వెల్కమ్ టు ద డే 56 ఆఫ్ 02 హీరోస్. సో ఇంకా 4 days ఉన్నాయి మా బాడీ కండిషన్ చూపించడానికి. అండ్ ఇంకో విషయం ఏంటంటే అన్ని టిక్స్ పెడితే మనకి ఇంకో 1 lakh అవుతాయి. సో అది కూడా చెప్తాను. మార్నింగ్ లేచి బ్రేక్ఫాస్ట్ మీద తినేసి ఆఫీస్ కి స్టార్ట్ అయిపోయా. అండ్ అంత త్వరగా ఇంటికి రిటర్న్ అయిపోయి బ్లాక్ కాఫీ తాగి డైరెక్ట్ జిమ్ కి వెళ్ళిపోయా. ఈరోజు వర్కౌట్ వచ్చేసి చెస్ట్, షోల్డర్ అండ్ ట్రైసెప్. ఇంకో 4 days తర్వాత బాడీ కండిషన్ చూసిన తర్వాత మళ్ళీ డైట్ ప్లాన్ ఇట్లా అన్ని చేంజ్ అయిపోతున్నా. రిమైనింగ్ 2 months ఉంటాయి. ఆ 2 months లో మాత్రం ఫుల్ రిప్ అవుతా. సో ఇంకేమైనా సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్ చేయడం మాత్రం మర్చిపోకండి. వర్కౌట్ ఇట్లా అన్ని కంప్లీట్ చేసేసుకొని ఇంటికి వెళ్ళిపోయా. ఇంటికి వెళ్ళి డిన్నర్ మీద తిని వర్క్ స్టార్ట్ అయిపోయా. ఈరోజు ఎర్నింగ్ వచ్చేసి 500, 200 పెట్రోల్ పోయినాయి, 300 వేసేసా డబ్బాలో. ఇంటికి వచ్చేసి మన 1 hour కార్డియో కంప్లీట్ చేసేసుకొని డే ఏం చేసేసా. ఈ 2 days నుంచి చాలా వర్షాలు పడుతున్నాయి. సో టేక్ కేర్ గైస్.